네, 안녕하십니까. 현재 국립부경대학교 기계공학 전공 3학년에 재학 중인 전공 홍보단 노경원이라고 합니다. 정말 말만 들어도 어려울 것 같은데요. 3년 다녀보니 어떤 것 같아요? 네, 처음에는 기계공학이 어렵고 조금은 낯설게 느껴졌지만 전공 수업을 들으면서 세상이 움직이는 원리를 직접 이해하는 과정이 점점 흥미롭게 다가왔습니다. 유체, 열, 재료 같은 기본 원리를 배우고 실제 실험과 장비를 통해 왜 이렇게 움직일까를 직접 확인하면서 기계공학의 매력을 느꼈고 지금까지 꾸준히 공부하고 탐구해오고 있습니다. 기계공학은 말 그대로 세상이 움직이는 원리를 배우는 전공이라 보시면 됩니다. 유체역학, 재료역학, 열역학, 동력학 이렇게 기계를 구성하는 핵심인 흔히 말하는 4대 역학을 중심으로 기계의 원리를 공부합니다. 이 기초 지식을 바탕으로 비행기와 엔진의 원리를 다루는 기체역학, 추진공학 그리고 기체를 더 가볍고 튼튼하게 만드는 기계 설계, 최적 설계 또한 실제 제품을 가공하기 위한 기계 공작법, 용접공학, 자동화를 위한 센서공학 등 다양한 과목으로 확장되고 있습니다. 같은 재료라도 어떻게 설계하고 어떤 방식으로 제작하느냐에 따라 효율과 강도가 완전히 달라지는 이유, 그리고 어떻게 하면 더 적은 에너지로 더 큰 성능을 낼 수 있을까 같은 문제를 탐구하며 엔지니어적 사고를 기르는 것이 기계공학의 핵심입니다. 기존 AI 시대에도 기계공학이 필요할까요? 네, 정말 많이 받는 질문입니다. 결론부터 말하면 오히려 더 중요해지고 있습니다. AI는 어디까지나 도구이고 현실에서 작동하는 기계를 설계하고 만드는 건 여전히 기계공학자의 역할입니다. 예를 들어 AI가 구조 최적화를 해줘도 경계 조건이나 안전 개수 판단, 제작 가능성 판단은 사람이 해야 합니다. 공장에서 센서 데이터로 고장을 예측해도 수리 방법이나 부품 선택은 결국 기계공학자가 하게 됩니다. 로봇 제어 알고리즘이 AI로 좋아져도 모터나 감속계 같은 실제 하드웨어나 연결에 안전하게 만드는 건 결국 기계 지식이 필수입니다. 그래서 AI가 발전할수록 오히려 기계공학자가 단순 직업보다 더 고차원적인 문제 해결 능력이 중요해지고 있습니다. 미래의 전망과 관련된 직업으로 어떤 것들이 있을까요? 저는 기계공학의 가장 큰 장점이 범용성이 높아서 진출할 수 있는 산업이 정말 다양하다는 점이라고 생각을 합니다. 전통적인 기계 설계, 생산이나 공정, 품질 같은 직무는 물론이고 로봇, 항공우주, 전기차, 배터리, 반도체 장비 같은 첨단 산업에서도 기계공학은 꾸준히 필요로 합니다. 설계 엔지니어는 CAD 모델링과 구조 설계를, 공정 엔지니어는 생산성 향상과 공정 개선을, 그리고 품질 검사 엔지니어는 제품의 신뢰성과 안정성을 확인하는 역할을 합니다. 경력적인 부분에서도 전망이 좋다고 생각을 하는데요. 실무 중심 역할로 시작해 몇 년 후에는 프로젝트 리더나 공정 개선을 주도하는 역할로 성장하고 10년 정도 경험을 쌓으면 R&D 책임자, 공장장 또는 기술 기반 창업까지도 가능할 만큼 진로의 폭은 정말 넓습니다. 미래 전망 역시 긍정적입니다. 제조업의 스마트화, 전기차의 전동화, 로봇 자동화, 에너지 전환 같은 산업 변화가 계속되면서 설계나 해석, 시스템 통합처럼 고난이도 기술을 다룰 수 있는 기계공학 인력은 더욱 중요해지고 있습니다. 구체적으로 어떤 수업을 배우나요? 네, 현재 국립부경대학교 기계공학과에서는 기계공학의 기초 이론부터 설계, 제어, 실험까지 단계적으로 배울 수 있는 커리큘럼으로 구성되어 있습니다. 먼저 1학년에는 공학의 기본기를 다루는 수업들이 있습니다. 프로그래밍 실습처럼 기초 코딩을 배우는 과목도 있고 공학 수학이나 기계 공작법 같은 과목을 통해 계산 능력과 기본적인 제작 공정을 익히는 단계입니다. 2학년부터 본격적인 전공 수업이 시작됩니다. 열역학, 유체역학, 재료역학 같은 기계공학의 핵심 이론 과목을 배우고 CAD나 로봇 역학, 전기전자공학 같은 설계와 기계 시스템 이해에 필요한 과목도 함께 배웁니다. 이 시기에 배우는 내용들이 상위 학년 전공의 기반이 되기 때문에 굉장히 중요한 시기라고 생각합니다. 3학년으로 올라가면 훨씬 실무적인 수업들이 많아집니다. 기계 설계, 동력학, 열전달 같은 심화 이론을 배우고 동시에 기계공학 실험이나 수치 해석, 기계 재료, 센서공학, 초성공학처럼 실제 산업에서 쓰이는 기술을 다루는 과목들도 듣게 됩니다. 또한 스마트 제조 활용 캡스톤 디자인처럼 팀 프로젝트 기반의 수업을 통해 실제 문제를 설계하고 해결하는 경험도 하게 됩니다. 마지막으로 4학년에는 거의 실무 중심의 과목들도 구성되어 있습니다. 나노 정밀 가공, 연소공학, 열유체 시스템 설계, 전산 유체 역학 기초, 제어공학, 로봇 응용 공학 등 산업 현장에서 바로 활용할 수 있는 내용이 많습니다. 그리고 졸업 과정에서는 캡스톤 디자인을 수행하면서 학부 과정에서 배운 내용을 종합해 하나의 프로젝트를 완성하는 경험을 하게 됩니다. 전체적으로 보면 1학년에서 기초를 다지고 2학년에서 전공 기초를 익히며 3학년에서 실무 기술을 배우고 4학년에서는 심화 응용 설계 능력을 갖추는 구조라고 말할 수 있습니다. 덕분에 이론과 실습을 균형 있게 배우면서 실제 산업에 필요한 역량을 자연스럽게 준비할 수 있는 커리큘럼이라고 생각합니다. 중학교 때 물리 과목을 선택 안 한 사람 기계공학을 선택할 수 있어요?
기계공학을 하려면 물리를 꼭 잘해야 한다고 생각해서 걱정하는 분들이 많습니다. 결론부터 말하면 물리가 아주 중요한 것은 사실입니다. 하지만 물리를 선택하지 않았다고 해도 충분히 잘 적응할 수 있는 방법이 있습니다. 저도 사실 고등학교 때 물리를 선택하지 않았는데 크게 어려움 없이 전공 공부를 해나갈 수 있었습니다. 물리 때문에 걱정하는 분들께 꼭 말하고 싶은 건 국립부경대학교 기계공학 전공의 커리큘럼은 기초부터 심화까지 잘 짜여 있기 때문에 처음에는 조금 낯설 수 있어도 공학 수학이나 기초역학 수업을 들으면서 개념을 차근차근 쌓아가면 금방 적응하게 됩니다. 지금은 K무크처럼 기초 과목들을 온라인으로 학습할 수 있는 방법도 많이 있고 저처럼 고등학교 때 물리를 안 들었던 사람도 잘 해내고 있으니 걱정은 안 하셔도 됩니다. 항공우주 분야를 진출할 수 있나요? 네, 가능합니다. 오히려 항공우주는 기계공학과 매우 밀접한 관련이 있습니다. 비행기의 구조나 재료, 형상, 열 관리, 추진 등 핵심이 모두 기계공학입니다. 실제로 기계공학과에서 배우는 기체역학이나 추진공학, 전산유체역학, 최적 설계 등 이런 과목들은 거의 항공 분야의 핵심 기술과 동일합니다. 네, 직접 만들고 테스트하는 활동이 많습니다. 대표적으로 기계공학 실험이나 캡스톤 디자인 이 두 수업에서 팀 단위로 아이디어를 내고 이것을 실제로 설계하고 해석하며 만드는 경험들을 합니다. 선반이나 밀림 같은 공작 실습도 해보고 과 동아리 활동에서도 직접 제작이 가능합니다. 가령 자동차 엔진부터 차량 공기 저항을 고려한 형상까지 직접 설계 제작하는 자작자동차 동아리도 있으며 소형 UAM을 설계하고 드론을 직접 비행하는 동아리로 AI를 통한 자율 비행기까지 구현하는 항공 동아리도 있습니다. 기계공학과에 어떻게 입학하게 되었나요? 저는 기계공학부에 학생부 교과 성적 우수 전형으로 입학하였습니다. 고등학교 때부터 다양한 기계에 관심이 많아서 단순히 사용하는 데 그치지 않고 왜 이렇게 움직일까? 어떤 원리로 동작할까? 같은 궁금증이 많았습니다. 특히 일상생활 곳곳에서 활용되는 기계의 구조나 작동 원리를 직접 배우고 싶다는 생각이 강했습니다. 그래서 기계공학이 저에게 가장 잘 맞는 전공이라고 느꼈고 관련 과목 공부도 꾸준히 공부하면서 전형을 준비해왔습니다. 네, 교과 성적 우수 전형으로 지원하기 위해 가장 신경 쓴 부분은 꾸준한 학습 습관을 만드는 것이었습니다. 저는 아침 시간을 활용하는 편이었습니다. 남들보다 조금 일찍 등교하여 약 30분 정도 전날 배운 내용을 복습하거나 간단한 문제를 풀며 하루를 시작했습니다. 이런 루틴을 꾸준히 지키다 보니 자연스럽게 내신 관리에 큰 도움이 되었던 것 같습니다. 뿐만 아니라 수행평가나 발표 과제는 항상 미리 자료를 정리해두고 준비하여 노력하였습니다. 특히 과학이나 미적분처럼 기계공학과와 연관된 과목은 주제를 스스로 확장하여 탐구하며 깊이 있게 접근하려고 노력하였습니다. 수업감에 있어서 가장 도움이 되는 과목이 무엇이다? 하나 말씀해 주시면. 네, 기계공학 전공 수업을 따라가는데 고등학교 시절 가장 도움이 되었던 과목은 단연 미적분이었습니다. 기계공학의 핵심은 결국 역학을 이해하는 것인데 역학은 힘이나 속도, 가속도처럼 변화하는 물리량을 다루기 때문에 자연스럽게 미적분 개념을 많이 사용하게 됩니다. 물체가 어떻게 움직이는지, 열이 어떻게 전달되는지, 유체가 어떻게 흐르는지 같은 자연현상을 식으로 표현하려면 미분과 적분이 거의 필수적입니다. 그렇기 때문에 대학에서 배우는 재료역학이나 동력학, 연력학, 유체역학 같은 과목도 미적분을 기반으로 설명되는 경우가 많습니다. 고등학교에서 미적분을 미리 접해두면 처음 전공 수업을 들을 때 개념을 훨씬 수월하게 이해할 수 있고 문제를 해석하는 능력도 빨리 올라간다고 생각을 합니다. 기계공학은 손으로 만들고 눈으로 검증하며 왜, 그리고 어떻게를 체계적으로 배우는 전공이라 AI가 발달해도 문제를 정의하고 안전하게 구현하는 능력 때문에 더 중요해질 거라고 생각합니다. 물리가 조금 약해도 실습과 꾸준한 공부로 충분히 해낼 수 있다고 생각을 합니다. 기타 세부적인 사항은 모집 요강이나 국립부경대학교 입학 안내 홈페이지를 확인 바랍니다. 감사합니다.